啦，28條啦，要解釋一下究竟個陸地啊，定係個海呢個 temperature decrease 係比較大啊嚇。你留意下喺夜晚嘅時候呢，由於冇太陽啦，所以呢就陸地又好，海又好呢，就只係得一個選擇嘅啫，就係 heat loss 啦，就係 cool down 啦。而陸地呢，由於佢嘅 specific capacity 係比較細呢，所以佢嘅溫度係比較容易啲下降嘅。而水呢，都講過好多次噶啦嚇，水嘅溫差呢係相對比較少嘅，佢嘅溫度嘅所謂變化呢會比較慢嘅。咁喺呢度嚟講呢，去到夜晚嘅時候，由於水呢，佢嘅溫度係跌得比較慢啦，而陸地跌得比較快呢，所以相對嚟講呢，水呢係一個比較暖啲嘅地方 ，warm region。咁嗰度就會有啲 warm air rises。咁所以就會產生所謂嘅 land breeze 啦 ，land breeze 啊，所謂 land breeze 即係由陸地吹去海咁解啊嚇。咁特別要提一提大家就係當你比較嘅時候，要比較個 specific heat capacity 而唔係 heat capacity， 否則呢就會個 mass 可能就會決定一切。大家諗下，如果呢兜水係一個游泳池嚟嘅，而呢個陸地就係成個中國咁大咁樣，咁如果你真係比較 heat capacity， 你唔使諗啦，一定係嗰個陸地會比較大啲啦，係嘛？咁點啊？唔通佢嘅溫度係降得少啲啊？喂，石頭嚟嘅喎，冇太陽嘅時候涼得好快噶嘛，所以你要比較嗰樣嘢係 specific capacity， 而唔係 heat capacity 啊。好啦，第30條其實講真就唔係特別深嘅，不過呢要俾啲心機慢慢去睇下個實驗呢點樣做嘅啫啊。有個兜 black surface。喺咁嘅情況之下，呢個 beaker 佢入邊嘅熱水溫度當然就會跌得最快啦嚇，所以我相信嗰個係 C 嚟嘅。咁另外呢，有個 shiny surface， 咁呢個呢溫度應該跌得最慢嘅，所以呢應該會係 A 嚟啦。至於綠色呢條呢，應該就係嗰個乜都冇鋪嗰個啦，係嘛？跟住係 part C 同埋 D 啦嚇，part C 呢就話個 temperature drop by curve C， 開頭嘅時候呢就會比較快嘅，但後尾呢就慢咗啦。喂，開頭梗係快啦，開頭溫度咁高係咪先？咁但係去到後期呢，由於佢同埋周圍嘅環境嘅溫度嘅溫差呢相對低呢，所以嗰個 heat loss to surroundings 呢亦都變得比較慢啲啦。呢個就係 part C 想講嘅嘢，最緊要講咩 ？temperature difference。temperature difference。好啦，跟住 part D 啦咁而家就話將個3 beaker 呢就擺個太陽之下喎。喺咁嘅情況之下，當然就會喺個太陽嗰度呢就會吸收能量啦。不過咁唔代表話佢哋嘅溫度會升喎，要搞清楚。因為呢其實入邊已經係熱水嚟噶嘛，係嘛？咁始終呢喺室外嘅溫度都好呢，都係屬於比較低嘅，所以仍然都係 heat loss to surroundings， 溫度仍然都係會跌嘅。咁當佢叫你畫翻一幅圖in the same graph sketch the variation of temperature for the beaker wrapped in shiny paper， 呢個你要講有 shiny paper 嘅。咁如果要畫起上嚟呢，就會比起先前更加跌得慢啦。咁即係話幅圖呢會畫呢度最頂呢一條嘅實線啦要強調一次，個溫度呢繼續都係跌噶唔會話因為吸咗太陽光呢，於是乎就會升翻轉頭喎。好啦，第31條咁又係一塊 solar panel 咁 solar panel 一般嚟講最頂呢都係仍然有塊玻璃片嘅，咁佢有乜用啊？咁樣頭先都有提過噶啦，逢係呢啲咁嘅玻璃片呢都可以有好多用途，其中一個呢就係 allow sunlight to pass through。咁呢個都可以話幾搞笑喎，咁樣都係用途嚟嘅咩咁樣咁第二呢就 reduce heat loss by radiation。如果俾我寫 by radiation， 我唔會寫呢個 by convection 啦。嗱，好奇怪嘅呢度呢講緊話 reduce heat loss by convection by trapping warm air between the plates， 但係呢度呢完全冇講到呢，即係入邊原來係啲空氣嚟噶，冇講到嘅咁其實我都有啲懷疑嘅其實入邊可能冇空氣都得嘅，其實。當然唔係話真空而係咧俾一啲嘢咧填滿咗其實都有可能俾一啲咧係conductor黑色嘅掹嘅嘢咁樣填滿咗，其實都唔出奇。所以我會想寫咧就 reduce heat loss by radiation 啦，因為咧嗰啲 heat radiation 射咗落嚟之後咧就會將入邊包括咗啲 water pipe 咧都整熱咗，咁多多少少咧佢哋就會 re-emit heat radiation 向上射翻出嚟噶。咁如果有塊玻璃片咧就可以困住咗呢啲 heat radiation 就唔會有咁多嘅 heat loss。我自己就真係講一次，我會寫 reduce energy loss by radiation。好啦，part B 嗰度啦就問嗰個 lower plate 咧點解要係 black in colour？ 其實唔單止 lower plate 啦，實在咧連嗰啲咁樣嘅 water pipe 咧都應該係 black in colour。咁原因係咩當然就係為咗吸收嘅 heat radiation 一定要講話係個 good radiation absorbers。呢 absorber 呢個字係吸收嘅咁當呢啲水管吸收咗 heat radiation 入變熱之後咧，當然就會將熱咧傳俾入邊嗰啲水啦。
就用咩方法啦 ？By conduction 啊，因為反正啲水管同埋啲水咧係直接接觸噶嘛。跟住咧 Part C、D、E 啦，相對嚟講咧比較淺啲嘅，咁所以我都唔再喺呢度解釋啦。好啦，32條啦，咁啊第一 part OK 啦，簡單啦 ，black surface 當然係 good absorber of radiation， 唔好再講埋 good radiator 啦，係嘛？咁啊第二 part啦，咁個 cover 係我哋做咩嘅咧咁樣？咁我自己建議就唔好寫話嗰啲咩 allow sunlight to pass through 啦嚇，呢個麻麻地啦，講一啲咧比較真係有用嘅嘅 function 啊嚇。喺呢度嚟講咧 cover 咧就會 reduce heat loss by convection，heat loss by convection of air。咁嗱就唔好寫 heat loss by evaporation 啦。點解？因為入邊冇水噶嘛。嗱，如果入邊有水，然後會變成水蒸氣，跟住會蒸發嘅咁樣，咁你咪 reduce heat loss by evaporation， 就好似係涼茶鋪咁啦，係嘛？咁但係今次入邊冇水噶嘛，所以你只係能夠咧 trap 咗啲咩 ？trap 咗啲 hot air 嘅啫，目的就係想減少咧嗰個 heat loss by convection 啊。咁啊第三 part 啦，第三 part 睇清楚條題目問乜嘢，好多人都誤會咗啊！呢度寫緊咧 explain why the oil circulates in the system in the direction as indicated。其實佢想問呢啲油咧點解會咁樣 circulate 嘅？點解啲油會咁樣行法嘅？咁有啲同學咧就將一啲可能喺 Chem 堂或者喺 Bio 堂學咗嘅嘢咧就搬咗落嚟嚇。咁啊我唔提嗰啲嘢啦。咁啊但係我想講翻個題目其實想問你點解佢會咁樣流動嘅？咁所以其實佢係想你解釋個 convection current 係點樣開始，點樣產生。所以你要講咧就係 oil in the copper pipe 咧係首先係俾整熱咗啦，跟住於是乎咧嗰啲 oil 係 rises 嘅。咁啊講緊喺呢度嚇，嗰啲 copper pipe 入邊嗰啲 oil 係熱咗，然後於是乎佢哋膨脹嘛，係嘛？咁咪會升高咯。咁於是乎就會走咗上去啦。咁當然跟住隔離嗰啲係比較凍嘅 oil 咧就會走入嚟啦，係嘛 ？Cooler and denser oil from the pipe in the storage tank 咧 will move downward and replace the heated oil。就咁簡單啦。凍咗嘅就會走入嚟，咁啊熱咗嘅會走上去，於是乎就產生咗個 convection current 啦。咁啊 part B 係計數啦，我呢度咧都唔講咯。跟住33條啦，佢係2013年嘅題目嚟嘅。part A 同埋 B 咧都係計數嚟㗎嚇，咁一般同學咧都處理到啦，咁我就唔再講啦。咁我講 part C， 咁啊講緊話個 rate of heat release 咧係not constant， 而且甚至乎咧 gradually drops 添。又問呢樣嘢問乜嘢啊？其實就係問 temperature difference。原來咧話説咧入邊嗰個 water tank 佢嘅溫度咧，就因為同下邊咧嗰個室溫係越嚟越接近啦，咁當然自然嗰個所謂 rate of heat release 就會減慢㗎啦，就係因為個 temperature difference 係一路係跌緊㗎嚇。大家兩者溫度越嚟越近，咁自然個 heating effect 咧就越嚟越細啦。好啦，35條啦，其實咧就要你形容咧兩個實驗㗎嚇，一般同學都能夠咧寫得到開頭呢度呢兩三句嘅，大概就係話將嗰兩個 conical flask 就首先咧包住佢先啦，用個 double surface 咧face outwards 或者 face inwards 分別咁樣包住咗佢哋，然後跟住當然要插呢個溫度計啦，記住要自己寫下插溫度計。嗱，如果你真係要懶咧，呢啲都唔寫咧，都唔係話唔得嘅，畫個公仔出嚟咯，然後跟住 label 咗佢咯，咁都算過得骨嘅。咁但係嗱，大部分同學就唔係好識寫得1同埋2啦。咁講緊就係要 test 嗰兩個 claim 1的話咧，其實嗰兩個 flask 就要擺喺 radiation heater 或者叫 radiant heater 啦都好啦，擺喺佢哋 radiant heater 嘅前邊，然後咧就等嗰兩個 flask 咧就自己吸熱嘅，大概講緊5分鐘咁上下啦，就再作個 thermometer，然後睇下個 temperature rise 咁如果 statement number 1咧係 correct 嘅咧，咁應該 double surface 咧就應該 face outward， 然後個溫差會係升得高啲嘅。咁呢一個咁嘅 expected result 咧，你都要寫埋嘅喎嚇。好啦，跟住係 claim 2啦。咁佢説話係講咩咧咁樣？咁就係話，如果個 double surface 咧係向裏邊的話咧，咁就更加能夠咧保持食物咧係溫暖嘅嚇。咁我哋點做啊咁樣？咁當然就係一開始嗰兩個兜要裝咗熱水先咯。Pouring equal amount of hot water，equal 呢個字都重要嚇，否則咧呢一分你哋唔會攞到啦嚇。咁第二咧就當然你唔使 radiation heater 啦，今次嚇你咧就睇佢個 drop in temperature。咁我哋就 check 下 double surface facing inwards 嗰個咧是否能夠 keep food warm。咁我哋睇下佢 temperature drop 係咪細啲，咁就得啦。
跟住36條啦，佢問嘅嘢咧同先前啲題目咧都幾相似嘅，特別咧睇下 Part B 呢度就問緊呢個 Beaker A 咧點解開頭嘅時候咧 temperature drop 咧係比較大啲嚇，稍後會比較細啦。有印象咧應該知道啦，我哋要答嘅嘢就係 temperature difference 啦嚇。一開始嘅時候咧 temperature difference 係比較大嘅，所以咧 temperature 就會 drop 得比較快啦。稍後嘅時候 temperature difference 就比較細啦，咁自然咧 temperature 咧亦都會 drop 得比較慢啦。跟住咧，想大家睇下 Part D 呢度嘅就話點樣 modify pores setup to verify a black surface is a good radiation absorber。要證明佢係一個好嘅 radiation absorber，你首先揾樣嘢去發射 radiation 先得㗎嚇。一般嚟講咧，你可以用個 radiation heater。咁答案呢度咧就話用個太陽喎嚇，用個 same setup，但係咧就擺 cold water，然後咧擺太陽之下嘅。咁如果呢個換咗太陽咧，係換咗做 radiation heater 咧，我估效果咧仲更加好。第二嚟講，大家仲可以做得好少少咧，就係話講明咧係幾多分鐘之後咧去度個 temperature change， 咁就好過呢個咁咧係比較虛少少啦。跟住係38條啦，咁講緊係個 mug 嚟嘅嚇，一個咁樣嘅有耳仔嘅杯啦嚇。咁佢咧就有個蓋嘅，咁話個蓋咧點樣能夠幫手咧係可以保存咧一個熱飲下，保持一路係熱嘅咁樣嚇。咁其實個蓋咧就可以減少 heat lost by convection。之前講咗啦嚇，因為點解熱空氣上唔到嚟啊嘛 ，heat lost by evaporation。原因咧就係入邊啲水蒸氣走唔到啦。原來仲可以減少一樣嘢 ，heat lost by radiation。嗱呢個其實都好睇，好睇下究竟咧你飲緊嗰樣嘢係深色淺色嘅。好在你本身係彩色嘅啫，你就會見到咧而家飲緊樣嘢係深色嘅。如果你冚個蓋內，通常個蓋咧就會相對係淺色啲啦。咁所以咧嗰個釋放出嚟嘅 heat radiation 咧其實係細咗嘅噃。好啦，另一方面啊，如果入邊係凍飲咁，你點？喂，深色嘅凍飲喎嚇，我都要諗下嗰樣係咩嚟啊？可樂嚟都唔定啊，係嘛？咁佢都可以減少 heat gain by radiation， 因為換咗個蓋咧，個蓋係淺色啲咧，咁應該就唔係一個咁好嘅 absorber of heat radiation 啦。跟住 Part B 啦，咁亦叫你俾個顏色喎嚇，咁顏色可以係 silver 啦，好似本書所建議咁啦，咁甚至乎我會寫 silver white。好啦 ，Part C 啦就話點解 small opening 會更加好咧？咁當然就係減少個 surface area， 甚至乎你仲可以寫得準確啲嘅係嘛？減少 the area of contact of the drain with the surrounding air， 咁我諗會仲好啲添。跟住 Part D 啦，相對嚟講容易啲啦。佢問你用 metal cup 好啊，定係用呢個 ceramic cup 好？咁計 ceramic 噶啦，係嘛 ？metal cup 係個 good conductor 嚟噶嘛，咁自然會有 heat loss 都會快啲 ，heat gain 都一樣會快啲，唔見得好啊，係嘛？好啦，39條咧，咁 Part A 咧就問發泡膠咧係點樣減少嘅 heat conduction 同埋 heat convection 嘅。咁conduction 方面當然就係因為空氣咧本身係個 poor conductor 啦嚇。至於話咧 convection 咧就係因為啲空氣全部困咗喺啲 bubble 入邊，而呢個 bubble structure 咧其實係減少呢個 convection 嗰個 effectiveness 嘅，個效能咧係減低咗。咁Part B 啦咁個 vacuum 又點咧？vacuum 頭先都講咗啦，佢能夠 stop both conduction and convection， 唔係減少嘅，今次係 stop 嘅咯嚇。It can stop both conduction and convection。跟住 Part C 就話有邊個 design 係能夠咧係減少嗰個 heat loss by radiation 啊？講到 radiation 當然就一定係 silver glass， 一定係將個面咧係有咗咧呢啲咁嘅反光嘅 silver 嘅顏色啦。跟住然後咧 Part D 啦就係話咧，如果入邊係裝一啲 cold liquids 又如何咧咁樣？咁原來冇問題嘅嚇，不過你要寫多幾隻字。第一你要講話 conduction 同埋 convection 咧 are stopped already by vacuum。咁另外一方面咧，就要講下 silver glass 咧，又點樣能夠幫下凍嘅嘢咧，係繼續去保溫，由得佢保冷啦，係嘛？咁你就要講話 silver glass 咧，就唔會 radiate heat to the cold contents， 佢唔會射出呢啲 radiation 咧，係俾嗰啲入邊嘅凍飲噶。咁於是乎就即係話減少 heat gain from the surroundings。